ไหนดูสิ เปิดดูสิ นี่ เอาสิเปิดให้เบิ่งนี่ สิเปิดให้ลูกหลาน เฒ่า เอ้ย เอา เจ้าอย่าไปว่าปลาแดกมันบ่ถืก แม่นหยังซั่นน่ะ คันปลานี่เขาเอิ้นมัสสา แดกนี่มันรับประทาน โอ้ สรุปแล้วมัสสา มัสสารับประทานติ โอ้ มัสสารับประทานลูกหลานี่ เปิดดูสิ เอานี่เขยเบิ่งแล้วนี่ โอ้ย หอมคักขนาดลูกหลาเอ้ย เจ้าเก่า อะไรทำไมเหม็นอย่างเงี้ย ได้กลิ่นอะไรเนี่ย โอ้ย มาเหม็นจังได๋เดี๋ยวนี้ กินมาแต่น้อยเฒ่าใหญ่แม่ลูกหลา คือสิลืมเดี๋ยวนี้ ปิดก่อน โอ้ย ปิดก็ปิดซั่นลูกหลาเอ้ย ปิดไว้ก่อน มันเหม็นเนี่ย อันนี้ก็ส้มปลาน้อยเด้นี่ อันแดงๆ นี่เฮ็ดมาใหม่นี่ลูกหลา พอละ พอละ ห่วย พอละ เก็บใส่ตะกร้าโยมไว้เลย อ่ะ เอามา จะเอาให้ฉันใช่ไหมเนี่ย เอาให้เดี๋ยวนี้ก็ได้ เอามา ถ้าจะให้ฉันก็รีบเอามา รีบเอาจังได๋ ก็บ่ถามข่าวถามคาวพ่อกับแม่แน่ติลูกหลาเอ้ย พ่อกับแม่มาฮอดแล้ว เดี๋ยวฉันตั้งไว้ตรงนี้แหละ อยู่สุขสบายดีบ่หั่นน่ะ เดี๋ยวฉันตั้งไว้ข้างๆ ฉันนี่แหละ ถ้าเอามาแล้วเนี่ย อ่ะ ได้เวลาแล้ว เอาของมาฝากมุทิตาฉันแล้วก็รีบไปเลย แม่นจังได๋เนาะ มาคือตั้งเก่าตั้งหลังเฮียงแต่ละลูกหลา ความเก่าเจ้า ฟังเด้อหล่าเอ้ย แม่สิเว้าความเก่า แม่สิเล่าความหลังให้เจ้าฟังลูกเอ้ย นี่จะพูดอะไรกันอีก ตั้งแต่กี้สมัยเจ้าน้อยๆ แม่กับพ่อใหญ่จานกู้สาพาเจ้าลงไปท่งไฮ่ท่งนา พ่อใหญ่สาพาเจ้าไปเก็บอีปูอยู่กลางนา ฝนตกงำเจ้า พ่อใหญ่สาฟ้าวผ้าขาวม้าครอบหัวเจ้าเข้ามาห่มหาแม่ แม่ได้จี่อีปูบ่ายข้าวให้เจ้ากิน สมัยตะกี้เจ้าจำบ่ได้ติลูก อาตมาบอกโยมไปแล้ว ตอนนี้มันใกล้จะเป็นฤกษ์มงคลฉลองเจ้าคุณอาตมาแล้วเนี่ย อาตมาบอกโยมหลายครั้งแล้ว อาตมาไม่ใช่ลูกของโยม อาตมาชื่อแดงเหมือนกัน เอา แต่อาตมาไม่ใช่ลูกของโยม โยมมาแต่งตัวพะลุ่มพะล่ามขึ้นมา สกปรกก็สกปรก บ่เหลือตัว เหม็นก็เหม็น ไม่ให้เกียรติงานอาตมาเลย โยมทั้งสองคนเลยนะ เห็นบันไดไหม เห็นอยู่ลูกหลา บันไดอะเห็นหรือเปล่า อาตมาบอกโยมไปหลายครั้งแล้ว โยมก็คงจะมีหู มีความรู้ มีการศึกษา ถ้าอาตมาบอกแล้ว โยมก็ไม่ต้องมาเสนอหน้า โยมจะมาหน้าด้านอยู่ทำไม ไม่อายหรือไง ไม่อายแขกเขาเสียบ้างหรือไงโยมเนี่ย เกิดมาก็บ่เคยเห็นคนด่าข่อยฮอดปานนี้จักเทื่อเด้อ ไป ลงไป เจ้าอย่ามานั่งไห้อยู่นี่แม่เฒ่า ลงจากกุฏิอาตมาไป เป็นใครน่ะ อ้าว จังว่ามานดอกด้าเจ้า ฟังสำเนาลูกชายเก่าเนี่ย โอ้ย เกิดจนว่าหน้าขาว เวียนเวียนตาดอกมืดหน้ารถตานเตือนกันคืนคน เทียบจนว่าสิลม อาตมาบอกให้โยมลงไปเดี๋ยวนี้ ไป ออกจากกุฏิอาตมาไป จะมาร้องไห้อะไรอยู่ตรงนี้เนี่ย มันเป็นงานฉลองเจ้าคุณงานมงคล มานาดดอกเสียใจ เดี๋ยวเบิ่งไป เกือบปันกันเฮือละวางสองดอกเกือเท่า จะไปหรือไม่ไป จะไปหรือไม่ไป เลยบ่มีความบ่แนวใดๆ ได้ใจห้าม โอ้ย เหลียวเบิ่งแต่หน้ากัน สองตายาย โอ้ย ผู้เฒ่าบ่จักเว้าว่าจังใด ว่าสิปางก็เลยปากบ่ได้ ไป ไป จะขยับเข้ามาหาอาตมาทำไมเนี่ย อาตมาบอกให้โยมลงไปก็ลงไปสิ ภาษาคนก็ฟังรู้เรื่อง โอ้ย มันตานตีบดอกคอหอย สวายไปตานไหลในหมอบลงดอกต้งเป็ด เงียนขึ้นมาสติตั้งนะ เถิงแข็งใจบ่ลงเบิ่ง ตนว่าเอ้ย ลูกหลานนะ เจ้าอย่าเว้าจังสั่นดอก ใจสั่นบ่อีดดัว แม่ก็พอกันสิรวมนะ ว่าลูกอยู่ในเมืองกรุงเด้โน ไปเลยนะ สังคมสูงตอนนั้นนอนนะ เกียรติคุณนบนหลอนแน่ อยากอายคนสันบ่ลามนะ เขาได้ยินพ่อกับแม่ โอ้ย คนแก่ๆ ลุ่มลามมา ดอกเปียป่าปันเก่าเสีย เมียกะนุงเกินจังเสีย ดอกตั้งแต่กันได้มา โลกมังอากะคงเห็นกูสู่เหนียวดอกตัวเฒ่า ข้าวเมียเมื่อวันนี้ เมียกะนุงเกิดมันดีที่สุดแล้วเจ้าอย่า สกปรกก็สกปรก เหม็นก็เหม็น ไม่รู้จักกาลเทศะบ้างเสียเลยโยมเนี่ย เกิดมาตัวเกิดมาจนนะ หาได้เพียงส่ำนี้ก็ดี ลำซ้ำสวรรค์ ไปเลยนะ ไม่ต้องมาอยู่ที่นี่ กันเจ้าบ่น้อยจางซ้ำ นิยมชักจะพูดมากไปแล้วนะ นิยมชักจะพูดมากไปแล้วนะ เจ้ามากัน ไม่รู้เรื่อง ให้มันตากแดดอยู่หั่นแล้ว โอ้ย เจ้าสร้างเมียแล้วหรือได้ ไม่ต้องขยับมาหาฉันนะ ฉันไม่รู้จักหน้าโยม โอ้ย เป็นใครมาจากไหนก็ไม่รู้เลย ความเจ็บบ่ไกลควรน้องหวนปอ แต่เมียลอยยังเย็นหนาว คนมักหาด้วยใจ โอ้ย 15 ปีก็เลยล่วง เลยบ่เห็นลูกของ ดอกขึ้นบ้านเต้าสถาน ไม่ต้องขยับมาหาฉันเลยนะ เมียจึงได้พากบ้าน ดอกพ่อเจ้านำมา เวทนาต้นทุกข์ ความอยากเห็นบุตราเจ้า เหม็นก็เหม็น สกปรกก็สกปรก พวกนี้ไปเลย มาแม่เมื่อถึงแล้ว คนมาหาสังเมิมตึง โอ้ย หัวใจแม่สิแตกมาง ดอกเปียทิ่มปนสลาย ไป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  มางาเอ้ย ฉันไม่รู้จัก บ่ต้องไล่เมียกะหัว เมียบ่อยู่ขวางหูตาเด้โน โยมเป็นคนบ้านนอก ไม่มีการศึกษา หน้าอย่างนี้เป็นพ่อเป็นแม่ฉันได้อะโยมเนี่ย ไปเลย ออกจากกุฏิฉันไป ไม่มีการศึกษา พวกบ้านนอก สกปรกก็สกปรก เหม็น โอ๊ย เสียดายปลาแดกบองกูแท้เนาะ หายเลยเนี่ย แม่ขอโทษขออภัยหลายๆ ขอท่านเจ้าคุณ ไม่ต้องขยับมาหาฉันนะ ฉันเหม็นสกปรกอะโยมเนี่ย โอ๊ย เณรไปไหนเนี่ย บอกมรคนายกเอาพวกตาแก่ยายแก่สองคนนี้ไปเนี่ย เณรไปไหน พวกผู้ข้ามันทุกข์มันจน มันบ่สมควรสิเป็นพ่อเป็นแม่เจ้าคุณดอก ถูกแล้ว พวกข้าขอโทษขออภัยหลายๆ โยมคิดถูกแล้ว น้ำหน้าอย่างโยมจะมาเป็นพ่อเป็นแม่ฉันนี่ไม่ได้หรอก พวกข้ามันบ่สม เอาตะกร้าโยมไปด้วย เฮ้ย เอาไป บาดโท้ บาดที่โท้ ไปเลย แม่ก็ลาคำเพิงเต้าสถานขึ้นบ้านเนี่ย ให้เจ้าสุขสำราญสร้าง ในเทิงเทิมอย่าประมาท วาสนาเมียน้อยเสียละเจ้าดอกห่างไกล ลูกแม่เอ๋ย นกสีจากกันกกไม้ ย้อนกาดจิง คันสาขาปาสิไก่ หวังเอื้อเฟื้นพอกาดคืนยังนาอำเนว องค์สีไลวังกว้าง ควายหลงกวาดจดน้ำคนเนว หนีไปซบ ดอกบัวเกินนะ อันที่เงื้อมเลตองดอกสีมองเจ้าของใส เมียสิไก่ละเก้านี่ เมียสินี่บ่ยอมเต้า ผิดน้ำเจ้านี่บ่สร้าง เมียบ่เกลียด ไปเลย เจ้าสิ จะมาทำไมเนี่ย เจ้า ขึ้นมาทำไมอีกเนี่ย ว่าเจ้าไก่นั่นละน้ำ ไม่รู้จักที่ต่ำที่สูง แล้วกำเอ่ยมาเพียง ไปไปไป น้ำหน้าอย่างโยมไม่ใช่พ่อใช่แม่ฉันหรอก สกปรกก็สกปรก เหม็นก็เหม็น ตากระแบกมัน ต่อไปมีพิธีอะไรไม่ต้องมาอีก ไม่ต้องคิดถึงฉัน ไม่ต้องมาหาฉัน ไม่ต้องคิดถึงฉัน ฉันไม่ใช่ลูกโยม ไปเลย ไปเลย ไปไหนก็ไป น้อ ม ไอ้พวกบ้านนอก เอ้ย เศร้าให้แม่เฒ่า ไปเลย ก็สิเช็ดหน้าให้ มาเจ้ามาฮ้องมาไห้อยู่นี่ เจ้าบ่อยากอายคนที่เฒ่า นี่ล่ะเนาะ เพิ่นว่ามีไฟฟ้าแขวนเฮือนเมืองหงส์ ก็เลยลืมขี้กระต่ายเสียมเมี้ยนคู่ขี้ยาง ก็ได้นั่งเตียนแก้วประดับปอกกับหมก ก็เลยลืมความทุกข์ได้นั่งพ้นเขาหิน มันมาถืกโลกข่อยคักแต่บ่เฒ่า ถืกจังใด๋ มันเป็นลางสังหรณ์เลยแหม วังเว้นเจ้าข่อยนอนอยู่ศาลานั่น เจ้าว่าข่อยฝันเห็นหยังแม่เฒ่าเอ้ย ข่อยฝันเห็นเป็ดเห็นไก่ข่อยบินอยู่ว่อนว่อนอยู่วังเว้นนี่เฒ่า มันสิเป็นลางบอกเหตุข่อยอีหลีเฒ่าเอ้ย ไปเฒ่า ข่อยเมียซะเฒ่า ข่อยบ่อยู่ ของฝากของต้อนนั่นแนวเฮาถือมาแบกมาแต่อุบลนี่ กะตานี่ ข่อยว่าวีแม่มันถิ่มลงแม่น้ำเจ้าพระยานี่ล่ะ อย่าให้หัวตับหัวปอดผู้ใดได้กินเฒ่าๆ เอ้ย ว่าจังซั่นนะเฒ่า เอากลับไปไว้กะบาดหูบาดตาซื่อๆ เฒ่า ของฝากของต้อนเฒ่า ให้เฮาไปฝากเณรน้อยซะเฒ่า ให้ผูกเอาเณรเป็นลูกบุญธรรมเฮาอีกผู้หนึ่งซะเฒ่า จะแม่นเราดี จะแม่นเรารู้จักความคักซะเฒ่า มาแต่เณรได้มาหามาก็คือสิบ่ได้มายามอีกติบาดเนี่ยเฒ่า มาก็บ่เป็นหยังดอกเฒ่า ก็สิบ่กล้าคือกันอีกดอกติเฒ่า เศร้าๆๆ กรุงเทพฯ เนี่ยเขาบ่มาอีกจักเทื่อดอกบาดนี่เฒ่า เฒ่าเอ้ย คันข่อยมากรุงเทพฯ บาดนี่ให้ว่าหมาเลยเด้อ พ่อใหญ่สาย เซาเอิ้นโลด อีกอันหนึ่งเด้อเฒ่าเด้อ ให้ข่อยบอกเจ้าก็ขอร้องเจ้าซะเด้อเฒ่า ขอร้องหยังข่อยอีก เดี๋ยวกลับไปฮอดบ้านฮอดเมือง เฮาไปฮอดบ้านเป่า คันผู้เฒ่าผู้โตถามข่าวหาลูกเฮา แม่นจังใด แม่นสิชั่วปานใดก็ขี้ร้ายปานใดก็แม่นลูกเจ้าของ เจ้าอย่าว่าลูกเฮาชั่วเด้อเฒ่าเด้อ แม่นจังใดก็ลูกเจ้าของ เจ้าอย่าเครียดให้ลูก เจ้าก็บอกเขาเจ้าโลดว่าลูกเฮาดีคักดีแน่ว่าซั่นเด้อเฒ่าเด้อ ว่าบ่ได้ดอกเฒ่าเอ้ย มีแต่ข่อยสิกลับไปฮอดบ้าน ข่อยสิหนีออกไปนอนนอกท่ง ข่อยบ่เข้ามาอีกดอก ข่อยย้านคนถาม เพราะว่าดีจังใด ลูกเฮาบ่ได้มีผู้เดียวส่ำนี้ ตัวเดียวนี่แม่เฒ่าเอ๋ย อยู่บ้านก็กองโจโก้อยู่ ไปๆ ข่อยสิพาเมียเมืองอุบลเฒ่า ผู้หนึ่งไห้ บ้านเฮาดอก ผู้หนึ่งหัว กรุงเทพฯ ก็มา เบิ่งต่อไปนี่ เฒ่าเอ้ย มาบ้าข่อยเมียซะเฒ่า กระดอกกระเดี้ยให้ ไปเฒ่าก็สิพาเมือ หลังจากนั้นโยมพ่อโยมแม่เอ้ย หลังจากนั้นเฒ่าตาสากับเฒ่าใหญ่มี มาหาลูกหาเต้าก็ผิดหวังพ่อใหญ่แม่ใหญ่ ว่าสิได้กินข้าวลงสี ว่าสิได้ขี่รถ 10 ล้อเมือก็บ่ได้ซ้ำตามความประสงค์พ่อใหญ่แม่ใหญ่เอ้ย ลูกเต้าก็บ่ยอมรับยอมฮับว่าเป็นพ่อเป็นแม่ ก็กลับบ้านเมืองอุบลด้วยความซอกซ้ำระกำจิตก็มีนักกาละครั้งนั้น ย้อนกล่าวมาถึงเจ้าคุณท่านอาจารย์มหาแดง คุณญาติคุณโยม พอแต่แขกคนกลับคืนเมือบ้านเบิดแล้ว พิธีเสร็จเรียบร้อยแล้วในตอนแลง ท่านเจ้าคุณมหาแดงก็คิดได้ว่าพ่อแม่มายามจะได้ไปกล้าไล่พ่อไล่แม่หนี คิดได้จังซั่นก็เลยว่าสินำหาพ่อหาแม่ คุณญาติคุณโยม พ่อแม่พี่น้อง ท่านสาธุชนของเฮา ไปนำหาพ่อหาแม่ก็เลยบอกโชเฟอร์ บอกสารถีเอารถมา เอารถยนต์วอลโว่ เจ้าคุณมหาแดงนั่นล่ะ คุณญาติคุณโยม สิไปนำพ่อนำแม่อยู่สถานีรถไฟหัวลำโพง พอไปฮอดแล้ว สิเป็นจังใดนั่นญาติโยม ปรากฏว่าบ่เห็นพ่อเห็นแม่ รถไฟเคลื่อนขบวนไปแล้ว มหาแดงก็เลยขี่รถนำว่าสิไปลัดอยู่สระบุรีพุ้นล่ะ พ่อใหญ่แม่ใหญ่ ขึ้นรถเด้อบัดนี้เด้อ มาขึ้นรถมาเติมน้ำมันนำเจ้าคุณมหาแดงเด้อแม่เด้อ ลูกหลานสิเว้าง่ายฟังความ สิบ่ให้คือท่านมหาแดงเด้ ผู้ใดอันบ่มาแถมสมภารนั่น ลูกหลานสิเว้ายากกว่าเก่าเด้อยายเด้อ นี่นะ เปิดประตูเด้อบัดนี้เด้อ พี่เณรน้อย สิออกไปนำหาพ่อหาแม่ แม่ออกบ้านเป้า ผู้ใดรู้ตนสงสารผู้ข้าก็ป่อนมาเด้อ นี่นะ บอกโชเฟอร์เจ้าอย่าส่าง พาขึ้นรถประจำตัว ฟ้าวไปหัวลำโพง อาจสิทันให้หันเลี้ยว ขับจนปิวรถวนโว่ งอข้อหาว่าสิจวบ จ้องเบิ่งสองขอบข้าง ทางใดนั้นก็บ่เจอ ยายเอ้ยนะ ฮอดทางนี้แล้วก็เกิดรถไฟออกไปไกลตา ไปบ่ทันเวลาเคลื่อนขบวนไปแล้ว คิดนำบิดาแก้วมารดาผู้พลอยพราก หากบ่เห็นมื้อนี้สิตายถิ่มก็บ่แน่นะ มหาแดงจั่งได้แจ้งอันบอกสั่งสารถี ให้ไปถึงสระบุรี ลัดทางกะคงพอ บ่มีล้อกะเดินช้า ทำเวลากะเร่งด่วน หวังสิไปลัดส่วนสองเฒ่าอยู่รถไฟนะ บุญหรือกรรมขาดบ่ได้ฮอดวางมรณาละ รถส่วนมาด้วยความเร็วหลีกบ่ทันบัก 10 ล้อ ไว้ปานหอชนกันโป้งประสานงาซ้ำฟ้าผ่า จนว่ากิ่งโคโลบักวอนโวกะส่วนทาง นะ โยมเอ๋ยโยม ซ้ำปลาแดกอยู่บางล่างกายมุนพ่อปานสาม มาแดงก็เลยมาหมอดมรณังแล้ว เลยบ่เห็นสองแก้ว ผู้นี้ไกลพลอยพรากกำหักน้ำเล่นตองสนองให้ว่าด่วนพลัน เด นิทานจบภาคบรรณาสังเวชมหาแดง ผลทำกรรมรุนแรงในหวนโอนกะจนแท้ละ พวงกับใจกะเลยแย่ พญากรรมเขาซ้ำต่อ บ่ทันแทนพ่อแม่ซ้ำหักกรรมแล้ว ท่านมหา เด คุณแม่ดูดกะดังฟาง คุณพ่อก็คือดิน สิเอาหินเอาผาสังสาบ่มีได้ละ โปรดเห็นใจสองท่านให้แทนคุณดอกดุลทรง อานิสงส์หากสิได้ขันไปหน้า สิเฮือง อย่าสิเป็นดังเรื่องที่ฉันกล่าวก่อนแถลง มหาแดงลืมตัว ซัวออกจนบ้านเป้าได้เว้าพื้นเนละ ให้ผู้ทรงมีเข้า ลืมเหง้าให้ฟ้าวตื่น อย่าให้คนได้เว้าพื้น สาธุเด้อแม่ ให้ลูกหลานเว้าง่ายฟังความเด้อ สองคนนี่ก็ได้ นอกนั้นก็แล้วแต่เพิ่นสิดูแลลูกหลานดอกแม่ใหญ่ อย่าให้คนได้เว้าพื้น นั่นคือดาม ดังมหานันดอกนาง สาธุ รู้โตนมหาแดงเด้อ มาเฮ็ดบุญหาข่อยเด้อ ข่อยตายแล้วแม่ใหญ่บัดนี้ ตายเป็นผี ข่อยสิไป